안녕하세요. 한성누수 설비공사입니다. 한성누수 설비공사 오늘도 누수 현장에 도착했습니다. 지금 이 베란다에 있는 쪽 작은 방에서 아래쪽으로 누수가 돼서 저희들이 누수 검사를 하고 있고요. 지금 검사 중에 있는데 지금 현재 누수에 대해서는 큰 문제가 발생하지는 않고 있습니다. 그래서 이렇게 누수 검사하고 이상이 없으면 저희들이 또 다른 검사를 진행해서 저희들이 누수의 원인을 잡도록 하겠습니다. 한성누수 설비공사입니다.